Chapter 13. Ἦσαν δέ τινις ἐν Ἀντιοχείᾳ κατὰ τὴν οὖσαν ἐκκλησίαν προφῆται καὶ διδάσκαλοι, ὅτι Βάρναβας καὶ Συμεὼν ὁ καλούμενος Νιγήρ καὶ Λυκίος ὁ Κυρηναῖος, Μαναὴν τε Ἡρῴδου τοῦ τετράρχου σύντροφος, καὶ Σαῦλος. Λειτουργοῦντων δὲ αὐτῶν τῷ Κυρίῳ καὶ νηστευόντων ἐπὶ τὸ Πνεῦμα τὸ Ἅγιον ἀφορισάται δή μοι τὸν Βαρναβᾶν καὶ τὸν Σαῦλον εἰς τὸ ἔργον ὃ προσκεκλήμαι αὐτούς. Τότε νηστευσάντες καὶ προξευσάμενοι καὶ ἐπιθέντες τὰς χεῖρας αὐτοῖς ἀπήλυσαν. Οὗτοι μὲν οὖν ἐκπεμφθέντες ὑπὸ τοῦ Πνεύματος τοῦ Ἁγίου κατῆλθον εἰς τὴν Σελευκείαν, ἐκεῖθεν δέ ἀπεπλήσαν εἰς τὴν Κύπρον. Καὶ γινόμενοι ἐν Σαλαμίνῃ κατήγγελλον τὸν λόγον τοῦ Θεοῦ ἐν ταῖς συναγωγαῖς τῶν Ἰουδαίων, εἶκον δὲ καὶ Ἰωάννην ὑπηρέτην. Διελθόντες δὲ τὴν νῆσον Ἀκριπάφου, ἦρον τίνα μάγον ψευδοπροφήτην Ἰουδαίον, ᾧ ὄνομα Βαρ-Ἰησούς, ὃς ἦν σὺν τῷ ἀνθουπατῷ Σεργιῷ Παυλῷ, ἀνδρὶ συνετῷ, οὗτος προσκαλεσάμενος Βαρναβᾶν καὶ Σαῦλον ἐπιζητήσεν ἀκοῦσαι τὸν λόγον τοῦ Θεοῦ. Ἀνθιστάτω δὲ αὐτοῖς Ἐλύμας ὁ μάγος, οὐτὸς γὰρ μεθερμηνεύεται τὸ ὄνομα αὐτοῦ, ζητῶν διαστρέψαι τὸν ἀνθουπατὸν ἀπὸ τῆς πίστεως. Σαῦλος δὲ ὁ καὶ Παῦλος, πλήσθης Πνεύματος Ἁγίου καὶ ἀτενίσας εἰς αὐτόν, εἶπεν: Ὁ πλήρης πάντος δόλου καὶ πάσης ῥαδιουργίας, υἱὲ διαβόλου, ἐχθρὲ πάσης δικαιοσύνης, οὐ παῦσι διαστρεφῶν τὰς ὁδοὺς Κυρίου τὰς Ἰουθέας. Καὶ νῦν ἰδοὺ χεὶρ Κυρίου ἐπὶ σέ, καὶ εἶσαι τύφλος, μὴ βλέπων τὸν ἥλιον ἀκρὶ καίρου. Παρακρῖμα δὲ ἐπιπέσεν ἐπ᾽ αὐτὸν ἄκλυς, καὶ σκότος, καὶ περιαγὼν ἐζητεῖ χειραγώγους. Τότε ἰδὼν ὁ ἀνθούπατος τὸ γεγονός ἐπίστευσεν, ἐκπλησσόμενος ἐπὶ τῇ διδαχῇ τοῦ Κυρίου. Ἀναχθέντες δὲ ἀπὸ τῆς Πάφου οἱ περὶ τὸν Παῦλον ἦλθον εἰς Πέργην τῆς Παμφυλίας, Ἰωάννης δὲ ἀποκορήσας ἀπ᾽ αὐτῶν ὑπέστρεψεν εἰς Ἱεροσόλυμα. Αὐτοὶ δὲ διελθόντες ἀπὸ τῆς Πέργης παρεγένοντο εἰς Ἀντιοχείαν τῆς Πισιδίας. Καὶ εἰσελθόντες εἰς τὴν συναγωγὴν τῇ ἡμέρᾳ τῶν σαββατῶν ἐκάθισαν. Μετὰ δὲ τὴν ἀνάγνωσιν τοῦ νόμου καὶ τῶν προφητῶν ἀπέστειλαν οἱ ἀρχισυναγωγοὶ πρὸς αὐτοὺς λέγοντες· Ἄνδρες ἀδέλφοι, εἴ ἐστιν λόγος ἐν ὑμῖν παρακλήσεως πρὸς τὸν λαόν, λέγετε. Ἀνάστας δὲ Παῦλος καὶ κατασείσας τῇ χειρὶ εἶπεν· Ἄνδρες Ἰσραηλῖται καὶ οἱ φοβούμενοι τὸν Θεόν, ἀκούσετε. Ὁ Θεὸς τοῦ λαοῦ τούτου ἐξηλέξατο τοὺς πατέρας ἡμῶν, καὶ τὸν λαὸν ὑψώσεν ἐν τῇ paroikia ἐν γῇ Αἰγύπτῳ, καὶ μετὰ βραχιόνος ὑψίλου ἐξήγαγεν αὐτοὺς ἐξ αὐτῆς. Καὶ ὡς 40 ἔτη χρόνον ἐτροποφορήσεν αὐτοὺς ἐν τῇ ἐρήμῳ, καὶ καθηλὼν ἔθναι ἑπτὰ ἐν γῇ Καναάν, κατεκληρονομήσιν αὐτοῖς τὴν γῆν αὐτῶν. Καὶ μετὰ ταῦτα ὡς ἐτέσιν 450 ἔδωκεν κρίτας ἕως Σαμουὴλ τοῦ προφήτου. Κἀκέθην ἐτήσαντα βασιλέα, καὶ ἔδωκεν αὐτοῖς ὁ Θεὸς τὸν Σαούλ, υἱὸν Κὶσ, ἄνδρα ἐκ φυλῆς Βενιαμίν, ἐτῇ 40. Καὶ μεταστήσας αὐτὸν ἐγείρεν αὐτοῖς τὸν Δαυῖδ εἰς βασιλέα, ᾧ καὶ εἶπεν μαρτυρήσας ἱρὸν Δαυῖδ τὸν τοῦ Ἰεσσαὶ, ἄνδρα κατὰ τὴν καρδίαν μου, ὃς ποιήσει πάντα τὰ θελήματα μου. Τούτου ὁ Θεὸς ἀπὸ τοῦ σπέρματος κατ᾽ ἐπαγγελίαν ἐγάγεν τῷ Ἰσραὴλ σωτηρίαν. Προκηρυξάντος Ἰωάννου πρὸ προσώπου τῆς εἰσόδου αὐτοῦ βάπτισμα μετανοίας τῷ Ἰσραήλ. Ὡς δὲ ἐπλήρει ὁ Ἰωάννης τὸν δρόμον, ἔλεγεν· τίνα με ὑπονοεῖτε εἶναι; οὐκ εἰμὶ ἐγώ, ἀλλ᾽ ἰδοὺ ἔρχεται μετ᾽ ἐμὲ οὗ οὐκ εἰμὶ ἄξιος τὸ ὑπόδημα τῶν ποδῶν λύσαι. Ἄνδρες ἀδέλφοι, υἱοὶ γένους Ἀβραάμ, καὶ οἱ ἐν ὑμῖν φοβούμενοι τὸν Θεόν, ὑμῖν ὁ λόγος τῆς σωτηρίας ταύτης ἀπεστάλη. Οἱ γὰρ κατοικοῦντες ἐν Ἱερουσαλὴμ καὶ οἱ ἀρχόντες αὐτῶν τοῦτον ἀγνοησάντες καὶ τὰς φωνὰς τῶν προφητῶν τὰς κατὰ πᾶν σάββατον ἀναγινωσκόμενας κρινάντες ἐπλήρωσαν. Καὶ μηδεμίαν αἰτίαν θανάτου χειρόντες ἐτήσαντο Πιλάτῳ ἀναιρεθῆναι αὐτόν. Ὡς δὲ ἐτέλεσαν πάντα τὰ περὶ αὐτοῦ γεγράμμενα, καθηλώντες ἀπὸ τοῦ ξύλου ἐθήκαν εἰς μνημεῖον. Ὁ δὲ Θεὸς ἐγείρεν αὐτὸν ἐκ νεκρῶν, ὡς ὄφθη ἐπὶ ἡμέρας πλεῖς τοῖς σὺν ἀναβάσιν αὐτῷ ἀπὸ τῆς Γαλιλαίας εἰς Ἱερουσαλήμ, οἵτινες εἶσιν μαρτύρεις αὐτοῦ πρὸς τὸν λαόν. Καὶ ἡμεῖς ὑμᾶς εὐαγγελιζόμεθα τὴν πρὸς τοὺς πατήρας ἐπαγγελίαν γενόμενην, ὅτι ταύτην ὁ Θεὸς ἐκπεπληρώκεν τοῖς τέκνοις αὐτῶν, ἡμῖν, ἀναστήσας Ἰησοῦν. Ὡς καὶ ἐν τῷ ψάλμῳ τῷ δευτερῷ γεγράπτει, υἱός μου εἶ σύ, ἐγὼ σήμερον γεγεννήθηκα σε. Ὅτι δὲ ἀνέστησεν αὐτὸν ἐκ νεκρῶν, μηκέτι μελλόντα ὑποστρεφεῖν εἰς διαφθόραν, οὐτὸς εἴρηκεν ὅτι δώσω ὑμῖν τὰ ὁσία Δαυΐδ τὰ πίστα. Διὸ καὶ ἐν ἑτερῷ λέγει, οὐ δώσεις τὸν ὅσιόν σου ἰδεῖν διαφθόραν. Δαυῒδ μὲν γὰρ ἰδίᾳ γενεᾷ ὑπηρετήσας τε τοῦ Θεοῦ βουλὴ ἐκοιμήθη καὶ προσετέθη πρὸς τοὺς πατήρας αὐτοῦ, καὶ εἶδεν διαφθόραν. Ὃν δὲ ὁ Θεὸς ἐγείρεν, οὐκ εἶδεν διαφθόραν. Γνῶστον οὖν ἐστὸ ὑμῖν, ἄνδρες ἀδέλφοι, ὅτι διὰ τούτου ὑμῖν ἀφέσις ἁμαρτιῶν καταγγέλλεται. Καὶ ἀπὸ παντῶν ὧν οὐκ ἐδυνηθῆτε ἐν τῷ νόμῳ Μωυσεὼς δικαιωθῆναι, ἐν τούτῳ πᾶς ὁ πιστεύων δικαιοῦται. Βλέπετε οὖν μὴ ἐπέλθῃ ἐφ᾽ ὑμᾶς τὸ εἰρήμενον ἐν τοῖς προφήταις. Ἴδετε οἱ καταφρονῆται καὶ θαυμάσετε καὶ ἀφανισθῆτε, ὅτι ἔργον ἐγὼ ἐργάζομαι ἐν ταῖς ἡμέραις ὑμῶν, ὁ οὐ μὴ πίστουσεται ἐάν τις ἐκδιηγῆται ὑμῖν. Ἐξιοντὸν δὲ ἐκ τῆς συναγωγῆς τῶν Ἰουδαίων παρεκαλοῦν τὰ ἔθνη εἰς τὸ μετὰ σου σάββατον λαληθῆναι αὐτοῖς τὰ ῥήματα ταῦτα. Λυθήσεις δὲ τῆς συναγωγῆς ἐκολουθήσαν πόλοι τῶν Ἰουδαίων καὶ τῶν σεβόμενων πρὸς ἐλութὸν τῷ Παυλῷ καὶ τῷ Βαρναβᾷ, οἵτινες προσλαλοῦντες ἐπείθον αὐτοὺς ἐπιμενεῖν τῇ χαριτὶ τοῦ Θεοῦ. Τῷ τε ἐρχόμενῳ σάββατῳ σχεδὸν πᾶσα ἡ πόλις συνήχθη ἀκοῦσαι τὸν λόγον τοῦ Θεοῦ. Ἰδόντες δὲ οἱ Ἰουδαῖοι τοὺς ὄχλους, ἐπλήσθησαν ζήλου καὶ ἀντιλεγὼν τοῖς ὑπὸ τοῦ Παύλου λεγόμενοις ἀντιλεγόντες καὶ βλασφημοῦντες. Παρησιασάμενοι δὲ ὁ Παῦλος καὶ ὁ Βάρναβας εἶπον· Ὑμῖν ἦν ἀναγκαῖον πρῶτον λαληθῆναι τὸν λόγον τοῦ Θεοῦ· ἐπειδὴ δὲ ἀποθεεῖσθε αὐτὸν καὶ οὐκ ἄξιους κρίνετε ἑαυτοὺς τῆς αἰωνίου ζωῆς, ἰδοὺ στρεφόμεθα εἰς τὰ ἔθνη. Οὐτὸς γὰρ ἦν τετάλτει ἡμῖν ὁ Κύριος· τεθήκα σε εἰς φῶς ἐθνῶν, τοῦ ἐναῖ σε εἰς σωτηρίαν ἕως ἐσχάτου τῆς γῆς. Ἀκουόντα δὲ τὰ ἔθνη ἐχαίρεν καὶ ἐδοξάζον τὸν λόγον τοῦ Κυρίου, καὶ ἐπίστευσαν ὅσοι ἦσαν τεταγμένοι εἰς ζωὴν αἰώνιον. Διεφύρετο δὲ ὁ λόγος τοῦ Κυρίου δι᾽ ὅλης τῆς χώρας. Οἱ δὲ Ἰουδαῖοι παροτρύναν τὰς σεβόμενας γυναῖκας καὶ τὰς ἰοσχημόνας καὶ τοὺς πρώτους τῆς πόλεως καὶ ἐπηγείραν διώγμον ἐπὶ τὸν Παῦλον καὶ τὸν Βάρναβαν, καὶ ἐξεβάλλον αὐτοὺς ἀπὸ τῶν χωριῶν αὐτῶν. Οἱ δὲ ἐκτιναξάμενοι τὸν κονιόρτον τῶν ποδῶν αὐτῶν ἐπ᾽ αὐτοὺς ἦλθον εἰς Ἰκόνιον. Οἱ δὲ μαθηταὶ ἐπληροῦντο χάρις καὶ Πνεύματος Ἁγίου.